ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިއްޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަ ކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. ޖަރާސީމު މި ވަންނަނީ. އެހެންވީމަ މޫނުމަތީގަ އަތް އުނގުޅުމަކީ އެއްގޮތަކަށް ވެސް ރަނގަޅު ކަމެއް ނޫނޭ. އެހެންވީމަ ބުނަނީ. އިނގޭ. ދެން އަސްލުގަ ވާގޮތަކީ މި އެއްޗިހި އޭގެ ތާސީރު ވިޔަ މި ނަގަނީ. މިހާރު މީ އަސްލު ވަރަށް އެހެން ކަހަލަ އެއްޗެހި ފާޑު ފާޑުގެ މީހުން މި އެއްޗިހިތައް ކައިގެން މި އަސްލު ހުރިހާ ކަމެއް މި ޖެހެނީ. ކާކު ދޮރު އޮތް؟ އަދިވެ އަވަހަށް އާދެ. ތަކަން، ތަކަން މި ނޫނޭ. އާދެބަލަ. ޔާ، ކިހިނެއް ތިއުޅެނީ؟ މި ނުވަނެ، ނުވަނެ. މި އެއްޗަކަށް އެއްޗެއް ވައްދަން ވެސް މީނިއަކަށް ނޭނގޭ. މި ކޮން ލޯވަޅަކަށް ކޮއްޕަން ތިއުޅެނީ މިހާރު؟ ނުބައި ލޯވަޅަކަށް ނުކޮއްޕައިގެން ތިއުޅެނީ. ލޯވަޅަކަށް ނޭ، ކޮބާ؟ ރަނގަޅޭ. ރަނގަޅޭ. ރަނގަޅޭ ދޯ ދެން. ރަނގަޅޭ. ކޮބާ މިހާރު އެއްޗެހި ހަމަވެއްޖެތަ؟ ރަނގަޅޭ. މި އަނެކެތި ދޯ؟ މި ވާލުގެ އެއްޗެހި. ވާލުގެ އެއްޗެހި މި. ވާލުގެ އެއްޗެހި މި. ރާމާމަކުނު. ރާމާމަކުނު އެއްޗެހި މި މިކޮޅަށް ޖައްސާފައި. އެހެން. މި މިކޮޅަށް ޖައްސާފައި. އޯކޭ. އެހެން މި ހުރިހާ އެއްޗެހި ކައްކަން ފައްޓާ. އިނގޭ، ހުރިހާ އެއްޗެހި ކައްކަން ފައްޓާފަ އަވަހަށް ތައްޔާރު ކޮށްލާ. ތަކާނު މިއުޅެނީ މިކޮޅު މިހާރު އަރަގު ނެގޭތޯ. އިނގޭ، އަވަސް ކުރި، އަވަސް ކުރި. އިނގޭ. އަވަސް ކުރިއްޗޭ. އިނގޭ. މައްސަލަ ނޯންނާނެ. ގޯހެއް ނުހަދައްޗޭ. މައްސަލަ ނޯންނާނެ. ގޯހެއް ނުހަދައްޗޭ. މީ އަންހެން ކުއްޖެއް ކާޑެއް. އެހެންތަ؟ ނުބައި ކާޑެއް ދޯ؟ އަންހެނުން ކާޑެއް މި ދެވުނީ. މިއޮތީ މަގޭ ކާޑު. މިއޮތީ އަޙްމަދު އަލީ. ނޯޓް ކޮށްލާ. ކޮބާ، ސައިކަލް ވައްޓާލާ އެއްކައިރިއަށް އާދެ. އޭ، ހާދަ އެތެރޭގަ ތިޔަ ކޮށްޕާލަނީ. މިހާރު މި ވާގޮތަކީ ވޭރިއަންޓުތައް ގިނަވެގެން ގޮސް، އަސްލު ވޭރިއަންޓެއް އެ ވޭރިއަންޓެއް މި ވޭރިއަންޓެއް ނޭނގޭތީ މިހާ ފުނަށް ވައްދަން މި ޖެހެނީ ވޭރިއަންޓުގެ ޖައްސަން. މިދިޔަ ހަފްތާ ޓެސްޓުގަ ތިވަރަކަށް އެތެރެއަށް ކޮށްޕާ އިލޮށިގަނޑު ހުރިވަރަށް އެބަ ނޭފަތް ތެރެއަށް ކޮށްޕާލާ އެބަ. ތި ދައްކަނީ މިދިޔަ ހަފްތާގެ ވާހަކައެއްނު، މި ހަފްތާގަ ވޭރިއަންޓުތައް ގިނަވެއްޖެ، މަޑުމަޑުން ހުރެބަލަ. ހާދަ އެތެރޭގަ ތި ކޮށްޕަނީ. އައްދޯއި. ހާދަ އެތެރޭގަ ތި ކޮށްޕަނީ. އައްދޯއި. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާ ވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. ބައްލަވާ، މިއަދު ތިން ފަހަރޭ ތިޔަ ނަގަނީ މިހާރު. ވަލޮޅުން ނަގާފި، އެނބޭރުން ނަގާފި، އަނެއްކާ މިތަނުން ތިޔަ ނަގަނީ. މީ ރެންޑަމް ސާމްޕަލް ނަގާއިރު އެހެން ނަގާނެ. މިހާރު ހެންވޭރުން އަންނައިރު މާފަންނު އަންނައިރު ހުރިދާނެ ޖެހިފަ. އެހެންވީމޭ މި ނަގަން. ތިބޭފުޅުންގެ ރައްކަލަކަށޭ މިކަން މި ކުރަނީ. ކޮބާ ނޯޓް ކޮށްލެވިއްޖެ؟ އާ، ނިމިއްޖެ. އާ، ބޭބެ ދެން އަވަހަށް މާސްކް އަޅާގެން ދުރުވޭ. ކޮބާ މިއަދަށް ވާވަރު ވެއްޖެއްނު. އާ، ހިނގާ ދާން ދޯ. ދެން ހިނގާ އަވަހަށް ތަކާނު ކާރިއަށް ދާން. ތަކާނު، އަސްލު މި ލޭހޮޅިތައް ތެރެއިން ވައިރަސް ދުއްވާގަނެގެން މި ގޮސް ފުއްޕާމެޔަށް ވަންނަނީ. އެހެންވެ އަހަރުމެންނަށް މި ވެކްސިން ދީގެން ނޫނިޔާމަ މި ވައިރަސްތައް އަސްލު ކޮންޓްރޯލެއް ނުކުރެވޭނެ. ކޮބާ އަދިވެސް ހަބަރެއް ނުވަނީތަ؟ ދޮންތާ، އަހަރެން ކީއްތަ ކުރާ؟ އަހަރެން މިހާރު އެކި ތަންތަނަށް މި ގުޅަނީ. އެތަނުން މިތަނުން އެތަނުން. އަހަރެން އުޅެ ދެފާ ބިމުގަ ނުޖެހިގެން. އަބަދު ގުޅާ ގުޅާ ކީއްތަ ކުރާނީ؟ މެމްބަރަށް ގުޅާފިންތަ އަޅެ؟ މެމްބަރަށޭ؟ މެމްބަރު ފޯނު ވިސިއްލާނުލާ. ކަމެއް ޖެހުނީމަ މެމްބަރު ބޭނުންވަނީ. ކީއްކުރާ އެންމެ ދާ ފޯނު ގަޑި ވިސިއްލާނުލާ. އެވަރު ބައިގަ ވާހަކަ ތި ދައްކަނީ ދޮންތަ. ދެން ކިހިނެއް ހަދާނީ؟ ކިހިނެއް އަހަރުމެން ޓެސްޓުތަކާ އެއްޗެހި ހަދާނީ؟ ކުލިނިކަށް ގޮސް އެބަ 2500 ރުފިޔާ ނަގާ. އެމީހުން މިހާރު އަހަރުމެން އަތުން ލާރި ނަގާ. އެމީހުން މުއްސަނދި ވެއްޖެ. ދޮންތާ، ތީ ރަނގަޅު ވާހަކައެއް. އެތިބި މެޝިންތައް ގެނެސްގެން ކުލިނިކްތަކުން މީސް މީހުން މިލިއަނުން މިލިއަނުން އަރާއިން ދީ އަހަރުމެން މި ތިބީ ކޮޅާ ކޮޅު ނުޖެހިފަ. ދޮންތަ އަތަކު ނެތް ލާރިއެއް ވެސް މީގެ ކުލި ދައްކާކަށް. ދެން ދޮންތަ ކިހިނެއް ހަދާނީ؟ މާދަމާ މަންމަ ވަޅުލަން ވެސް ދާން. މަންމަ ކިހިނެއް ހަދާނީ؟ ދޮންތާ، ދެރަ ނުވޭ، ދެރަ ނުވޭ. ހަނދާން ވެއްޖެ. ޓަކާނަށް ގުޅަން. ޓަކާނަ ހަދާނެ އަހަރުމެން ދެރަ ގޮތެއް. ގުޅަން ވެއްޖެ ޓަކާނަ. ޓަކާނަ ހަދާނެ އަހަރުމެން ދެރަ ގޮތެއް. ޓަކާން، ޓަކާން. އާދެބަ ވަރަށް އަވަހަށް. އާދެބަ ވަރަށް ތަފާތު ވައްތަރެއްގެ ވައިރަސް ފެނިއްޖެ. އެއް؟ ވަރަށް ބޮޑު. ވަރަށް ބޮޑު. ފައިތައް ވެސް ގިނަ. ފައިތައް ވެސް ގިނަ؟ އާދެބަ، އާދެބަ. ހޫ. މީގައި ވަޑު. ސަލްފިއުރިކް އެސިޑް. އޭ، ތީ އަދި އެހެންނެއް ނުފެންނަ ވައްތަރު. ވަރަށް ބޮޑު. ވަރަށް ބޮޑޭ. ވަރަށް ބޮޑޭ. ބޯވައެއް ހެން. ތީ ކޮން ވައްތަރެއް ބާ؟ އަނެއްކާ މި ޖެހުނީ އަނެއްކާ. ޓެސްޓު ހަދާލަން ޖެހޭނެ. ޓެސްޓު ހަދާލާފަ އަހަރުމެންގެ ފޯމިއުލާ އަހަންނަށް އިތުރު ކުރަން ޖެހޭނީ ދޯ؟ އެހެންވީމަ ހިނގާބަލަ މިކަން ތީ ކައިރި ކޮށްލަން ދާން ދޯ؟ ޓަކާން، ތީ ކޮން ވޭރިއެންޓެއް؟ މީ ކޮން ވޭރިއެންޓެއް؟ އަޖުބޭ ކަންނޭނގެ. މީ F26M، F26M. ދެން އަޖުބޭ އެނގޭނު މީ. ވަރަށް މި އަނެއް އަހަރުމެން މާބޮޑަކަށް މި ވޭރިއެންޓަކަށް ވެކްސިން ހޯދަން އުޅޭނެ ކަމެއް ނެތޭ. މި ވޭރިއެންޓުގެ ވެކްސިން މިހާރު އޮންނަނީ ނިމިފައި. އިނގޭ؟ އެހެންވީމަ މި ހިނގާބަލަ މި އެއްކަލަ B4126Vގެ ވެކްސިން ތައްޔާރު ކުރަން ވާހަކަ އުޅެމާ ހިނގާބަލަ. އައްސަލާމު ޢަލައިކުމް. ކޮބާ، ކޮވިޑް ޓެސްޓް ހަދާލަދިންތަ ހުރިހާ ކުދިން؟ އޭ ކޮބާ އާދަމު؟ އައިޑީ ކާޑު އެބައޮތްތަ؟ ދީފާނަންތަ އައިޑީ ކާޑު؟ އަޅުން ބަލާ. ކޮބާ ކާޑު ދައްކާލަބަ. މިވަގުތު ނެތް. ކާޑު ކޮންތާކު ދީ؟ ރޫމްގައި ނެތް. ކާޑު އެކަމަކު އަތުގަ ނޯން. ދެން ކޮބާ ދެން ތިބީ؟ ކާޑު އެބައޮތްތަ؟ އާދަމު، އާދަމު. ދީބަ އަނެއް އައިޑީ ކާޑު. ބުނެ ޓެސްޓް ހަދާލަން އިނގޭ. ޓެސްޓް ހަދާ. އަޅުގަނޑު ކިހިނެއްތޯ ހަދަންވީ؟ އެއްވެސް ކަމެއް ކުރާނެ ކަމެއް ނެތް. ކޭ ކަންތައް ދެން ބަލާނެ އެކޮޅުން. ތަދުވޭ. އެހެން ތަދުވާނެ މި ވޭރިއަންޓުގެ ޖައްސަނީއޭ. އައްސަލާމު ޢަލައިކުމް. މި ޓަކާނު ވަރަށް އުފާވެއްޖެ އަސްލު ތި ކުދިން މި އައިމަ. އެހެން ވަރަށް ހަމަ އެއްވެސް ކަހަލަ ވާހަކައަކީ މަޖުބޫރު ކަމެއް ނެތި ތި ތިބީ މިތަނަށް ހަމަ މި ވޮލަންޓިއާކޮށް އައިސްގެން. އެހެންނު. އެއްވެސް ކަހަލަ ރިޝްވަތެއް އެއްޗެއް ދިނީކީ ވެސް ނޫން، ފައިސާގެ އެހީއެއް ވެސް ދިނީކީ ނޫން. ނޫނީ އަނެއް މާލީ ހާލަތު ހުރި ގޮތުން ވާހަކައަކީ އަދި އިތުރު އެލަވަންސެއް ވެސް ދިނީކީ ވެސް ނޫން. ހަމަ ވޮލަންޓިއާކޮށް ތި ތިބީ މިތަނަށް ދުރު. އެއްވެސް މަޖުބޫރު ކަމެއް އޮވޭންތޯ؟ ނޫނޭ، އެކަހަލަ މަޖުބޫރު ކަމެއް އޮވެގެނެއް ނޫން މިއަކީ. އެއީ ޓަކާނަ ދޭތެރޭ އަޅުގަނޑުމެންނަށް ޔަގީންކަމުގެ ބޮޑުކަން. އެއީ މީގެ ކުރިން ވެސް ޓަކާނު ވަނީ މިކަހަލަ ކިތަންމެ އީޖާދެއް ކޮށް ދުނިޔެއަށް ދައްކާފަ ޓަކާނަކީ ގާބިލިއްޔަތުކަން ހުރި މީހެއްކަން. އަދި އޭގެ އިތުރުން މި އަޅުގަނޑު މި ބޭނުން މި ފެތުރިފަ މި ބޮޑު ވަބާ، މި ބަލި، އިންސާނިއްޔަތަށްޓަކާ ވެސް މިކަން ރައްކާތެރިކުރުމަށްޓަކާ ތި އުފައްދަން އުޅޭ އެއްޗަށް އެހީތެރިވުމުގެ ގޮތުން އަޅުގަނޑު މިހިރީ ޖާނު ވެސް ގުރުބާން ކޮށްލަން އިނގޭތޯ. އަޅުގަނޑު މިއަށް ގޭ މީހުން ކާރީ ބުނެފަ އަޅުގަނޑަށް ކަމެއް އިރާދަކުރެއްވިއްޔާ ވާނެ ކަމެއް ނޭނގެ ނުވާނެ ކަމެއް. އެކަމަކު އަޅުގަނޑު ވަރަށް އިތުބާރު ކުރަމޭ މި ވެކްސިން އިރާދަކުރެއްވިއްޔާ މީތި ރަނގަޅުވެގެން ހަމަ މި އިންސާނުންނަށް ބޭނުންކުރެވޭ ދަރަޖައަށް މި ދާނެ ކަމަށް އަޅުގަނޑަށް ޔަގީން ކުރެވޭތީ މި. ސާބަހޭ، ސާބަހޭ ދަރިންނޭ. ތިގޮތަށް ތިބެން ޖެހެނީ ދަރިން. ތި ތިބެނީ އިންސާނިއްޔަތަށްޓަކާ ގުރުބާންވާ ތިބޭ ކުދިން. ކީކޭ؟ ޓަކާނު ކަހަލަ ކުދިން ހިތްވަރެއް ހުރެގެން ވާނެ މިކަމުގަ. ހިތްވަރެއް ހުރެގެން ވާނެ. ހާދަ ހިތްވަރު ގަދަ ކުދިން. ހިތްވަރު ގަދަވާނެ. އެއީ ކުދިންނޭ. ޒުވާން ނޫކަށިފުރާގެ ކުދިންނޭ. ކަމެއް ޖެހުނަސް އެ ކުދިންނޭ ނިކުންނަން ތިބޭނީ. ޓަކާނު ބުނަނީ އެހެންވެ. ޓަކާނު ބުނަން އޮތް ވާހަކައަކީ މިހާރު މި ވެކްސިން އަނެއް މި ހަމަ ދުނިޔޭގެ ވަރަށް ގިނަ މީހުން މިހާރު މި ހަގީގަތުގަ ވެގެން އުޅޭ ގޮތަކީ، މި ފާޑު ފާޑުގެ ވޭރިއަންޓުތައް ގިނަވެގެން މިހާރު ސައުތް އެފްރިކާ ވޭރިއަންޓު، ނައިޖީރިއާ ވޭރިއަންޓު، އަނެއް ޓެންގޯ ވޭރިއަންޓު، ދެން ގޮސް އަނެއް މަޑަގަސްކަރ ވޭރިއަންޓު، އިތިއޯޕިއާ ވޭރިއަންޓު، އެހެން ގޮސް ވާހަކަ ބްރެޒީލު ވެސް ތިބޭ. އެހެންވީމަ ވާހަކަ މި ހުރިހާ ވޭރިއަންޓުތަކެއް ގިނަވަމުން ދާތީވެ އެއްވެސް ކަހަލަ ވެކްސިނަކަށް ނުގުޑައިގެން ޓަކާނަށް މަޖުބޫރު، ޓަކާނަށް މަޖުބޫރުވީ. ޓަކާނަށާ ޓަކާނުގެ އެސިސްޓެންޓަށް މަޖުބޫރުވީ މިކަން ކުރަން. އެއީ ވަރަށް ގިނަ ވާހަކައަކީ ދުނިޔޭގެ ބޮޑެތި މުއައްސަސާތަކުން ޓަކާނުއާ ހަވާލުކުރީ މިކަމުގަ އުޅޭ. އެއްގޮތަކަށް ވެސް ބިރުގަންނާނެކަމެއް ނެތް. މި ވެކްސިންއަކީ މި ހަމަ މި ފުރަތަމަ ފަހަރަށް މި ދެވެނީ އިންސާނުން. މި ވެކްސިން ދިނުމަށް ފަހުގަ އެ ޖެހޭ އެއްވެސް ކަމަކީ އެއީކީ ތިކުދިން ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި ޓަކާނު ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. އަދި ވާހަކައަކީ ޓަކާނުގެ އެސިސްޓެންޓް އަޖޫ ވެސް ޒިންމާވާން ޖެހޭ ކަމެއް ނޫން. ޒިންމާވާން ޖެހޭނީ ވެކްސިން. ވެކްސިން ޒިންމާވާނީ ކިހިނެއްތޯ؟ އަހަ، ވެކްސިންއެއްނު ޒިންމާވާނީ. އެ ޒިންމާވާނެ އެކަކު ވެސް ނެތޭ މިހާރު. މި ވޭރިއަންޓުތައް ގިނަވެގެން ގޮސް މި ވާގޮތަކީ ޒިންމާވާނެ އެކަކު ވެސް ނުވޭ. ޒިންމާޔާ ހަމަޔަށް ދިޔާމަ އެނގޭނީ ދެން ދޯ؟ ޒިންމާޔާ ހަމަޔަށް ދިޔާމަ ދެން އެނގޭނީ. އެ ދެން އެ މައްސަލަ ދެން ކޮންމެ މިހާރަކު ނޫން އެ ކަންތައްތައް ބަލާނީ. ޒިންމާވާ މީހަކު ވަރަށް ދެން އެހެން. އަޑު މިހާރު ތީ އަޖޫބެ ކީއްވެ ތީ އަހަރެން އަތު ނުގަންނަ އެ ކޯޗު ކޮއެ ކީ އެއީ އޭނަ ރަށު ބަހުން. އޭނަ ރަށަށް ދާން ޖެހެޔޯ، މަންމަ ވެސް ވަރަށް ބަލިވެޔޯ. ދެން އަހަރެމެން ލެބޯޓްރީން އަހަރެމެން ބުނީ ލެބޯޓްރީން އަހަރެމެން ދޫކުރާނަމޭ ނޯޓެއް. އެ ނޯޓުގައި އެއް ހަފްތާއެއް ދެވޭނެ. ހާއްސަ ހުއްދައެއް. ހާއްސަ ހުއްދައެއް. އޭގެ ދަށުން އުޅެވޭނެ ގޮސް ރަށަށް ހަފްތާއެއް ވަންދެކަށް. އެހެން ބުނި އަކާ. އެބައި އަހަރެންގެ އެސިސްޓެންޓް ރަނގަޅޭ މި ބުނަނީ. ބޮޑަށް އަހަރެން މި ވަރަށް ބަރާބަރު. ތަކަންސިސަ ކޮސުޕާ ތެސިކްލިފާ ކުތުކުސޯބޯ ތެސެ ތަކަނު. ޖަވާހިރެއް ލިބިފަ މިހިރީ. އަވަހަށް ހިނގާ. އަވަހަށް ހިނގާ ވެކްސިން ދީފަ އަވަހަށް ނިންމާލަމާ. އަވަހަށް ހިނގާ. ހިނގާ. އަކޮއި ދާނެ ސާދެ. ބުނެ ބިރުނުގަންނާށޭ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިއްޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަ ކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. ބުނެ ބިރުނުގަންނާށޭ. މީތި. ބިރުނުގަންނާށޭ ބުނެ، ބިރުނުގަންނާށޭ. އޮހޯ، ބޯދަ. އޮހޯ، މި ރަނގަޅުވާނެ ބޯލެ. އެއްކޮށް، އެއްކޮށް. އެއްކޮށް، އެއްކޮށް ހަމަ އެއްފަހަރާ ބޯލެ. ރަނގަޅޭ ދެން މިހާވަރު އިނގޭ. އިށީނދެ. ކޮބާ؟ އެ؟ މީ ހާދަ ފައްކާ. އަދި ފުޅީގަ ނުޖެހޭ. ވީރުކޮ މި އަނެއްކާ ކިހިނެއް އުޅެސެ؟ އޮހޯ، ދެން މާ ގިނައިން އަނެއްކާ ދެވިގެން އަހަރެމެން އޯވަޑޯސް ވެދާނެ. އެކަމަ ސިޓީ ދެލާ އިނގޭ. އޮހޯ، އަހަރެމެން 10 މިނިޓް ވާނެ ކޭ، 15 މިނިޓް ވާނެ ކޭ. ވަކި ވަރަކަށް ދޭން ބުނެފަ އޮންނަނީ އިނގޭ. ވަރަކަށް އިނގޭ. އޮހޯ، ދެ، ތަރި، ތަރި، ތަރި. އޮހޯ، ދެ، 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 މި އަނެއްކާ، މި ކޮންތާކު މި ކާ، މި ކޮބާ، އަހަމަދު ކުރާ މަޑުކޮށްލަ އިނގޭ. އޭނަ ނުކާނެ، ނުކާނެ. އެ؟ ނުކާނެ. އޭ، އާދެބަލަ. މި ނުކާނެ، ކާންޖެހޭ. ނުކާނެ، ނުކާނެ. އެ؟ ނުކާނެ. ކީއްކުރަން މީނަ ގެނައީ؟ ނުކާނެ، ނުކާނެ. ފިކުރާތަ ޖެހުނީ؟ ފިކުރާތަ ޖެހުނީ، ފިކުރާތަ. ރަނގަޅުވާނެ އެންމެންނަށް އޭރު މި އެންމެން އުޅޭ ގޮތުން. ސުކުރާތަކީ މި ހަމަ ޓަކާނަ އެއްބާރުލުމުގެ ގޮތުން އެހެން. އެމީހުން ޖެހޭ އިންޖެކްޝަނަކުން މި ކިހިނެއް މި ދެނީ؟ ރައްޓެ. މިހާރު ނޭފަތުން ވެސް އެބަ އަނެއް ކުރޭނު އެހެން މި ސުވާލު ނުކޮށް. އެހެންތަ؟ ޓަކާނާ ދޭތެރޭ އަހަރެން އޮންނާނެ އިތުބާރު. އެހެންނުތާ މި އަންނަނީ ދޯ. ރަނގަޅުވާނެ ދޯ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. މަޑުކޮށް. އެހެން ކަހަލަ ރަހައެއްލާހެން އެބަ ހީވޭ. އެއީ އެކަލަ މިހާރު ތީގަ ތިހިރީ އެއްކޮށްފަ މި އަނެއް ވާލާ، މީދަލާ، އެ ހުރިހާ އެއްޗެއްގެ ތާސީރު ނަގައިގެން ތިހިރީ ހަދާ. ޖަނަވާރު. ދެން އެކަމު ރަނގަޅުވާނެ ދޯ؟ މި އަސްލުގަ ބުއްދިނު ޖަނަވާރެއްގެ ފަރާތުން އަރައިގެން އުޅެނީ. އެހެންވީމަ ޓަކާނު އަސްލުގަ ޓަކާނަށް އެނގޭ އަރާ ހުރި ގޮތް ވެސް. އެހެންވީމަ ބޯލާ ސުވާލު ކުޑަނުކޮށް ބޯލާ ތި މައްސަލައެއް ނޫން. ޓަކާނު ވެސް ބޮއެގެން މިހިރީ. މިދާންތާ ވާ އެއްޗެއް ދޯ؟ ރަނގަޅު ދޯ؟ މާ ރަނގަޅު. މަޑުކޮށްލާ ދެން. ޓީކޭނަ؟ ރީތިކޮށް މަޑުމަޑުން އިންނާނެ އިނގޭ. އަރާމްސޭ ބޭޓީ، އަރާމްސޭ، އަރާމްސޭ، އަރާމްސޭ. ވަރަށް ފައްކާ ސުވެއްގެ ދޯ؟ ރަނގަޅު. ދެން މަޑުމަޑުން އިންނާނެ އިނގޭ. 15 މިނިޓްސް ވީމަ ދަނީ އިނގޭ. އޯކޭ؟ ބާލު މި ކޮންތުން ބަރާބަރޭ އިނގޭ. އަމެ ތުމާރި ބާލު ބާޝީ. އަމެ ތުމާރި ބާލު ބާޝީ. މި ބަންގްލަދޭޝް ކުދިން ވަރަށް ރަނގަޅުވާނެ. ހުރިހާ ކަސްޓެއް މިހާރު މި ޓެސްޓް ކުރެވުނީ. އޯކޭ، އޯކޭ، އޯކޭ. އެ ރަނގަޅުވީމޭ ދާ އެ އުޅެނީ. އެއީ ވާގޮތަކީ. ރީތިކޮށް އިންނާނެ އިނގޭ. މިހާރު ހުރިހާ ނަސްލަކަށް ނެމުނީ. ނެމުނީނު. ރާއްޖޭގަ އުޅޭ ހުރިހާ ނަސްލަކަށް. އެހެންވީމަ އޭރު އެނގޭނެތާ މި ވައިރަންޓުތައް ފެތުރޭ ގޮތް. އެހެން އަދި ނުދެވި ހުރި ވައިރަންޓްތައް އުޅޭނެއްނު. މިސްކިތް ކައިރީ އުޅޭ ވައިރަންޓާ. ޓަކާނަށް އިނގޭ އެއޮއްވެސް ދޭނަމޭ، އެއޮއްވެސް ދޭނަމޭ. އާދެ. ޓަކާން، އަވަހަށް އާދެބަ. ޓަކާން. މީނަ ވެއްޓިފަ ބަލަ. މީނަ ވެއްޓިފަ ބަލަ. ޓަކާން، މީނަ ވެއްޓިފަ ބަލަ. ލޭ އެބަހުރިތަ؟ ލޭ އެބަހުރިތަ؟ ހިނގާ އަވަހަށް. ވެންޓިލޭޓަރ ލާ، ވެންޓިލޭޓަރ ލާ، ވެންޓިލޭޓަރ ލާ. ވެންޓިލޭޓަރަކަށް ލާ ޖެހޭނެ. ތަމާމް ގެންދޭ. ތަމާމް ގެންދޭ. މި އަނެއްކާ ކިހިނެއް ތިވަނީ؟ ކިހިނެއް ތިވަނީ؟ މީނަ ވެސް ގޮތެއް ވޭބަ، މީނަ ވެސް. ފެކްޓްރީ ލައްޕަ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. ލެބޯޓްރީ ލައްޕަ ބޭ. لا إله إلا الله محمد رسول الله. ތަކާނު ކިހިނެއްތަ މިވީ؟ ކިހިނެއް މިވީ؟ މަ ކާކު؟ ކޮންތަނެއް؟ މި ކާކު؟ ތަކާނު. މި ކާކުތަ؟ ކިހިނެއް ވެގެން؟ ތަކާނު. އެއީ ތަކާނު. ތި ކާކު؟ މި ތަކާނު. އެސިސްޓެންޓް އަޖުވަދު. މި ކޮން ތަނެއް ހޭ މި؟ ހަނދާން ނެތިފަ މީނދީ. ހަނދާން ނެތިފަ މީނދީ. ހުރިހާ އެއްޗެއް ހަނދާން ނެތިފަ މީނދީ. ހުރިހާ އެއްޗެއް ހަނދާން ނެތިފަ މީނދީ. އެންމެންނަށް ވެސް މިހެން ވާނެ ދޯ، ހަނދާން ނެތޭނެ ދޯ. އޭރުން ގާނު ދޯ. އެއްވެސް އެއްޗެއް ހަނދާން. ކިހިނެއް ހަދާނީ؟ ދެން މީނަ ގެންގޮސް ދާނީ ގެޔަށް. ކާރަކަށް ލާ. ކާރަކަށް ލާ ފޮނުވާލާނެ. ދެން ހަނދާން ނެތުނީމަ ކަން އޮންނާނެ ކުރާނެ ކަމެއް. މި ކީއްކުރަންތަ މަ މިތަނަށް އައިސް މި އިނދީ؟ ހިނގާ، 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 ހިނގާ. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކްކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ތަކާޑޯ! ތަކާޑޯ! ލޮގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ރަނގަޅު ގެރި ބަކަރި ވެސް ޅިޔަނު އޭ، މުޅި މިއޮއް ބޮޑު ހިސާބަށް ބަލާ މިއަށް ވިސްނާ އެބަ. އަހަންނަށް ގެޔަށް ވަދެވެނީކީ ނޫން ޅިޔަނު ތި އުޅޭ ގޮތަކުން. ޅިޔަނު ގޮވާން ނޫން އަހަންނަށް ގެޔަކަށް ނުދެވޭނެ. އަނެއްކާ މިނޫން ލަވައެއް މީނަ ކިޔަނީ ކީއެއްވެސް ނޫނޭ. ހަމަ އެތަންކޮޅެއް މުޅިން ވެސް ކިޔަނީ. ކިހިނެއް ހަދާނެ ދެން މިއޮއް ގަދަ އަވީގަ ފަތިހެކޭ ކިޔާގެ މިތާ ޅިޔަނު މި އައިސް އޮންނަނީ. އަނެއްކާ މިވީ ގޮތުން ދެން މި ޖެހުނީ ތަކާނު ކައިރިއަށް ގެންދަން ޅިޔަނު ދެން. އިހަކަށްދޫ ގައިމު ކިޔަވަން ތިޔައީ. އައިގޮތަށް އައިސް ފާޑެއްގެ ވެކްސިންއެއް ޖެހިއްޖެނު އެވެސް އަހަރުމެން ގޭ އެއްވެސް މީހެއް ކައިރި ބުނެ ނުލާ ޅިޔަނު ގޮސް ތި ޖެހީ ވެކްސިންއެއް. ޖެހިގެން ފަހުން ތިހެން ތިވީތި. އަހަންނަކަށް ހެޔޮ ހިނގާ ޅިޔަނު ދާން ދެން. އަހަންނަކަށް ގެޔަކަށް ނުވަދެވޭނެ ޅިޔަނު މިތާ އޮއްވަކާއެއް. ޅިޔަނު އޭ ތި ކޮން ކަމެއް ހިނގާ ދާން. މިއޮއް ގަދަ އަވީގަ ދެން ކޮން ފަތިހެއް ވާނެ މުޅިން އެކަހަލަ އަވާ މެންދުރެއް ދައްކަމުން އެ ގެންދަނީ. ހިނގާ ދާން މިހާރު ފެނެއް ވަރަނީކީ ނޫން، އުޅޭ ތަނެއް އެނގުނީކީ ނޫން، އަހަންނަށް ގެޔަށް ވަދެވެނީކީ ނޫން، ޅިޔަނު ގޮވާން ނޫނީ. ހިނގާ. ހިނގާ ދެރަކަމެއް ޅިޔަނު ދެއްވީ. ޅިޔަނު އޭ ދެން ތި ކޮން ކަމެއް ޅިޔަނު. ރަނގަޅު ގެރި ބަކަރި ވެސް. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން ތަކާނާ. ރަނގަޅު ގެރި ބަކަރި އަދާވާތެރި ވިޔަ ވާނީ ހިތަށް ކުޅަދާނަ މިވަރަކު. ރަނގަޅު ގެރި ބަކަރި ވެސް ދަނެޔޭ އެޔަށް ކާންދީ އުޅޭ މީހުން. ތަކާނު! ތަކާނު ކޮބާ؟ ތަކާނު! އައި. އައި، އައި. اچھا، بہت اچھا۔ ޓަކަން. ޓަކަން. އައިދަ. ތަކާން. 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 ނަމަސްތޭ ސަރ. ޓަކާނާ ވާހަކަ ދެއްކެނީ، ޓަކާނާ ވާހަކަ ދެއްކެނީ ކީއްވެ މާސްކު ނާޅަގެން؟ އޭނަ ކައިރި ބުނޭ މާސްކު ނާޅަންޏާ ނިކުމެގެން ދާށޭ. کیا بولا؟ اس کے ماسک، ماسک اس کو Then this Maldives here, Maldives. Mask नहीं है। ठीक है, हम वो बड़े साहब के घर में भी मास्क नहीं डालते। އޭނަ ކައިރީގަ ބުނޭ ދިވެހި ރާއްޖޭގެ ހުރިހާ ސަރަހައްދެއް ހިނގާނީ ދިވެހި ރާއްޖޭގެ ގާނޫނެއް. އެހެންވީމަ އެ ގާނޫނުގެ ދަށުންނޭ ހުރިހާ ކަމެއް ވެސް ދާނީ. އެހެންވީމަ އަދި ކިތަންމެ މި ބޮޑު ތަނަކުން އައިކަމުގަ ވިޔަސް ހަމަ ދިވެހި ރާއްޖޭގެ ގާނޫނުތަކާ ގަވާއިދުތަކާ އެއްގޮތަށް ކަންތައް ކުރަން ޖެހޭނެ. އެހެންވީމަ މި ހަމަ މާސްކު އަޅައިގެން ނޫނީ އެހެން ނޫނޭ. ނެރޭ، އޭނަ ނެރޭ، އޭނަ ނެރޭ، އޭނަ މާސްކު އަޅުވާ. क्या बोल? އިތުރަށް ވާހަކަ ދެއްކޭނެ. ये कैसा आदमी है? हाँ? ठीक है? ठीक है? ठीक है। तकान, अब ठीक है? नमस्ते। ތީ ފާޑު ފާޑުގެ އެއްޗެއް އަހަރުމެން ސަލާމް ކުރާ. ये क्या बोला? އަހަރުމެން ސަލާމް ކުރާ. އަހަރުމެން މުސްލިމުން ނޫނޭ ސަލާމް ކުރާ. سلام. سلام. कैसे? अरे, ये कैसे सलाम है? އެ ބާރު ނެތިއްޖެ ތަކާނު. ये कैसा आदमी है? ये पागल है। नहीं, नहीं, नहीं। ये वैक्सीन कैसे लगाएगा? पागल नहीं है। पागल नहीं है। އެ ތަކާނު ވަރަށް ގޯސް މީހެކޯ ކޮއްޕާލި. އޭނަ ގައިގަ ވަރު ނެތޭ، އެމީހުން ގައިގަ ވަރު ނެތޭ، މީހުން ގައިގަ ވަރު ހުރޭ. އެމީހުން ގައިގަ ނޯންނާނެ އެހާ ވަރެއް. ރަނގަޅަކަށް ނޫން. ކީކުރަން އޭނަ؟ हाँ। ये क्या बोला? ये जोर नहीं है। मुझे जोर है, हमारे पास जोर है, ताकत है, लेकिन हम यहाँ जोर के लिए नहीं आए। हम आया, हमारे बड़े आदमी ने भेजा हमको, ये तकान ने बनाया ना फॉर्मूला वैक्सीन, वो कोविड का, वो हम खरीदना चाहते हैं। އެމީހުންނަށް ކިހިނެއް އެނގުނީ މި ތަކާނުގެ ކަންތައް؟ हमको इसलिए पता चला, ये हमारे सीक्रेट आदमी इधर है। सीक्रेट आदमी ने देखा कि आपके वैक्सीन में इतना ताकत है कि वो वैक्सीन लगाने से रोने वाला हंसता है, मरने वाला जिंदा हो जाता है, और जो दुखी है वो बहुत खुशी हो जाती है। आपके वैक्सीन में इतना ताकत है, इतना ताकत है कि कैंसर वाले भी ऐसे खड़े हो जाते हैं। इसलिए हमको ये वैक्सीन चाहिए, प्लीज। ތަކާނު. އެމީހުންގެ ބާރު ހުންނާނެ މި ގައުމުގަ. ހުންނާނެތަ؟ އާ، ހުންނާނެ. ވަރަށް ބާރުގަދަވާނެ މި ގައުމު. އެހެން ކޮންމެ ކަމަކާ ވާހަކަ ދައްކަން. ކީއްކުރަން ސޯ؟ އޭނަ މިއައީ ކޮވިޑު ކަންތައްގަނޑު ބޮޑުވެގެން. ކޮވިޑުގެ ކަންތައް ބޮޑުވެގެން މުޅި ދުނިޔޭގަ ވެސް މި ހެދި ހުރިހާ ވެކްސިނެއް ރަނގަޅު ނުވެގެން ތަކާނު ހަދާ ހުރި ފޯމިއުލާ މާ މޮޅީޔޯ. ތަކާނުގެ ފޯމިއުލާގެ ވާހަކަ މިހާރު މީހުންނާ ހަމަޔަށް ވެސް ދިޔައީތަ؟ އާ، އެމީހުންނާ ހަމަޔަށް ވެސް ގޮސްގެން މިއުޅެނީ. ތަކާނުގެ ފޯމިއުލާ ނޫނީ މީތި ނުގުޑަޔޯ. ނުގުޑާނެ. ކޮވިޑެއް ނުގުޑަޔޯ އެއްގޮތަކަށް ވެސް. އަޖޫބެއަކީ ތި ތަހުރީރު ކުރަމުން ގެންދާ މީހެކޭ، އަޖޫބެއަކީ ތަހުރީރު ކުރަމުން ގެންދާ މީހެކޭ. އަޖޫބެ ސެކެންޑް ކިތައް މީހުން އަހަރުމެން ޓެސްޓު ކުރީ. ये क्या बोला? ये हंस रहा है, हंस रहा है। क्या बोला? އެ ވާހަކަ ދައްކަނީ، އެ ވާހަކަ ދައްކަނީ. ވާހަކަ ދައްކަނީ. އޭނަ ކައިރި ބުނޭ ކިހާ ވަރެއްތޯ ދޭން ތި ބޭނުން ވަނީ، ކިހާ ވަރެއްތޯ؟ तकान ने कहा है, ये फॉर्मूला दे दे, कितना पैसा दे? हाँ, हाँ, हाँ। आप तकान को बताओ, हमारे बड़े साहब ने कहा है, ये फॉर्मूला के लिए हम देंगे तकान को 3100 करोड़ रुपया। ތަކާނު ކިހާ ރަނގަޅު؟ އެބުނީ 3000 ރުފިޔާ ދޭނަމޭ. 3000 ހޭތޭ ބުނީ؟ 300 މިލިއަން ދޭނަމޭ. ये तो, ये क्या है आदमी? 3000, मैं भी मालूम है आप। अच्छा, आप हिंदी जानते हैं? हिंदी तो भी जानता है, उर्दू भी जानता है और सब भी जानता है। अच्छा। अच्छा, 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 तकान साहब। हाँ जी। हमारे वो बड़ा साहब है ना? जी, जी। उन्होंने कहा है, जी। ये फॉर्मूला के लिए हम लोग आपको 3100 करोड़ रुपया देंगे। आप समझता है, ये तकान के फॉर्मूला तो अभी मार्केट के लिए जा रहे हैं, नहीं, नहीं है, इसलिए नहीं है। आप तो अभी ये देश को ऑर्डर कर दो, मैं भी ये वैक्सीन तो दे दूंगा आपको। तकान साहब, ये हाथ, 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 हाथ मत, हाथ मत, हाथ मत। ये इसको कहो। ये नहीं। ये हाथ नहीं, ये दोस्ती, भाई भाई है। पैसा के लिए मुआमलात नहीं है। भाई भाई है, भाई भाई। नहीं, नहीं, भाई भाई नहीं है। ये देश आप समझता है, ये भाई भाई है, लेकिन हम लोग नहीं पहचाना, भाई भाई है, हैं? मेरा तो ये भी दिल है, आपको बहुत मेहरबान है, लेकिन ये वैक्सीन के लिए भाई भाई करने के लिए जरूरत नहीं है, क्या? 3100, अच्छा, उससे भी ज्यादा दे सकते हैं? नहीं, नहीं, नहीं। 400? 400 भी नहीं, पैसे की मुलामत नहीं है। މިހާރު އޭނަ ގެންދޭ. އޭނަ ކައިރި، जाओ, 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 जाओ। क्या हुआ? नहीं, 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 तकान तो ये रिश्वत लेने के लिए नहीं आ रहा है। अच्छा, ये लेबोरेटरी में ये रिश्वत लेने के लिए नहीं आ रहा है। कैसा पागल आदमी? आप बोलिए, आपका ये बड़ा ये प्रोफेसर नहीं, ये पागल है। ये पागल तो नहीं, आप पागल है। नहीं, नहीं। पागल है ये। अरे जाओ। जाओ, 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 जाओ। जाओ, जाओ, जाओ। जाओ, जाओ, जाओ। जाओ, निकल जाओ। ތަކާނަށް ނޭނގޭ ނުންދޯ؟ ތަކާނަށް ބޭރު ބަހަކުން ވާހަކަ ދައްކާލަން އެނގިއްޖެ. އޭ، ކަލޭ މި ވެކްސިން ފޯމް ނަގައި ޗޯރި ކުރަނީ. މަޝްވަރު ދެނީ ކަލޭ. ކަލޭ ގުޅަނީ. އޯކޭ. ގުޅަނީ، ގުޅަނީ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅާގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އޭ، ކޮބާ ކިހިނެއް ވެގެން މި އުޅެނީ؟ އޭ؟ އަހަރެން މި ސުބުހާނަﷲ، ތިކަހަލަ އެއްޗެއް ނުކީ. އަނެއްކާ ކިހިނެއް ވެގެން ތި އުޅެނީ؟ އޭ؟ ތި ވީ ގޮތެއް ބުނެދީބަ. ކިހިނެއް އެ ވީ؟ ވީ ގޮތެއް ބުނެދީބަ. ތިކަހަލަ ވާން ވާން މި ގަޑީގަ ދައްކާކަށް. ކިހިނެއް ވެގެން ހޭ ތި އުޅެނީ؟ އޭ؟ ކިހިނެއް ވެގެން ތި އުޅެނީ؟ ވެގެން އުޅޭ ގޮތެއް ނޭނގެ. މިއޮތީ މުޅި މީހާ އެއްކޮށް ތުރުތުރުއަޅާ ވެގެން ތުރުތުރު އެހެން ވެގެން އެ ބުނީ ތި ވެގެން އުޅޭ ގޮތެއް ހިނގާބަލަ ބަލަމާ. ހޮސްޕިޓަލް. މާސްކު އަޅާބަލަ. މާސްކު އެޅިދާނެ ނުވެތި މާސްކު. އަނގަ އެއްޗެއް ބަލަ. އަނގަ ނޫން. ކޮތަޅު ކޮތަޅު ކޮތަޅު. ކޮތަޅު ދަބަ. ކޮތަޅު ދަބަ. މަގޭ ކޮތަޅު ދަބަ. ހިނގާ މީނަ ހޮސްޕިޓަލަށް ގެންދަވާ. ދެން މީނަ ކަމަކު ނުދާނެ. ނޫން، އޭ ފޯނު ކޮށްބަލަ، ފޯނު ކޮށްބަލަ. ފޯނު ކުރެވިދާނެ. ހިނގާ ފޯނު ކޮށް. މިހާރު ފޯނު ކޮށް. މިހާރު މި ގުޅާނެ، މި ގުޅާނެ. ހަލޯ. ހަލޯ. މިއަދި ގުޅޭ އެބައެއްނު ހަމަ އެއް ލައިނުން އަނެއް ލައިނުން ބިޒީ ވެގެން މިދަނީ. ދެން ކިހިނެއް މިތަނަށް ގުޅަނީ އަހަރުން؟ އެހެންވީރު ޕޮލިހަށް ގުޅާ. ހުރެ މި ގުޅާލަން އިނގިދާނެ ދޯ. ހަލޯ. މި ވެގެން އުޅޭ ގޮތަކީ އަޅުގަނޑުމެން ގޭ ކުއްޖަކު ގެޔަށް އައިސް ވަންއިރުގަ މިއޮތީ ހަމަ ވެއްޓި މުޅި އަނގައިން ލޭ މި އަންނަނީ އިނގޭތޯ. އެހެންވީމަ ކިހިނެއްތޯ އަޅުގަނޑު ހަމަ ކޮންކޮޅަކަށް އާދެ، އާދެ، މި ގުޅާލަން އިނގޭތޯ. މި އަނެއްކާ އަޖައިބެއް ނުވޭ، އެމީހުންނަށް ގުޅީމަ އަނެއްކާ އެމްބިއުލެންސަށް ގުޅާ. އަވަހަށް ގުޅާ. ނަސީބެއްނު ބަޔާން ނަގާން އަހަރެން ގުޅީކަން. އަވަހަށް ގުޅާބަ އެމްބިއުލެންސަށް. މިހާރު މި ހާލަކުވަނީ. ހުރެ މި ގުޅާލަނީ. ހަލޯ. އެމްބިއުލެންސް ދޯ؟ ވަރަށް އަވަހަށް ފޮނުވާލަދީބަ އަޅުގަނޑުމެން ގެޔަށް. މިހާރު އެމަޖެންސީއެއްގެ އަޅުގަނޑު މި ގުޅާލީ. އިނގޭ އެމަޖެންސީ ކަންތައްތަކުގެ އެމްބިއުލެންސަށް އަޅުގަނޑުމެން ގުޅާނީ. އެކަމު ދެން ކޮބާތޯ އެކޮޅަކީ؟ މިހާރު ތިންވަނަ ފަރާތަށް މި ގުޅެނީ. މިހާރު އެމްބިއުލެންސަށް އަޅުގަނޑު މި ގުޅީ އަވަސް ހިދުމަތް ބޭނުންވެގެން އުޅޭތީ. އަޅުގަނޑު ގޭ ކުއްޖަކު ވެއްޓިގެން އުޅޭތީ މި ގުޅީ. އޭ، ތީ ކޮން ބާބާ؟ މިއަދު ހަތަރު ދަން ދާނެ. އެއްތަނަށް އަޅުގަނޑު އަނެއްތަނަށް ގުޅާ އުޅެނީ. އަހަރުމެން ހިނގާ ޓަކާނު ކާރި ދާ. ޓަކާނު ނޫން މިކަމެއް ނުވާނެ. މީހާ ސަލާމް ކުރަން ޖެހޭ. މަޑުކޮށް އަނގަ ލައްވަންދޭ. އަނގަ ނޫންނާނެ. މި ކޮތަޅުގަނޑަކާ އެއްޗެއް ލައްވާން ދިޔާމަ ރަނގަޅުވާނެ. އަވަސް ހިނގާ. ނަގާ، ނަގާ، ނަގާ. ހިނގާ. ޓަކާނު ނޫން މިކަމެއް ނުވާނެ އިނގޭ. އެ ދިޔައިން. މިއަދަކު ދެން އަތަކު ނުވާނެ. މުޅި ގޭތެރެ ކުޑަކޮށްފައި ދިޔައީ. އެ ޓަކާނު ވެކްސިން ޖަހަން ބުޅަކަށް ބަދަލުވީ. ދެން އަންނާނެ ނުވާނެކަން ދާންވީ. ދިޔައީ. ޓަކާނު! ޓަކާނު! ދޭބަލަ، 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 ކިހިނެއްތޯ ވެގެން އުޅެނީ؟ ކިހިނެއް ގަވާއިދާ ހިލާފަށް ވަދެގެން އުޅެނީ؟ އަވަހަށް ދޭބަލަ. ޓަކާނު އާދެބަލަ، ޓަކާނު. ޓަކާނު އާދެބަލަ، އާދެ، އާދެ، މި ދުވަސް ދަނީ. ބުނިއްޔޭ ޓަކާން. ކޮބާ ޓަކާން؟ އަހަރުން ބޭނުންވަނީ ޓަކާންނޭ. ކިހިނެއްތަ ވަނީ މީނަ؟ ކަމެއްވީގެން މިއޮތީ މީނަ އެއްކޮށް. ޓަކާން، ޓަކާން. ޓަކާން އާދެބަ. ނެތޭ، ނެތޭ، އެއްވެސް ނެތް. މިއޮތީ ހަމަ އެއްކޮށް ގޮއްސޭ މިއޮތީ. ދެން ކޮންމެސް ގޮތެއް ހަމަ ހަދާ. ޓަކާން. ޓަކާން ގެނެބަލަ އަވަހަށް. ޓަކާން އާދެ އަވަހަށް. ޓަކާން ނޭވައެއް ނުލޭ. މިއޮތް ދަނީ، މީނަގެ ދުވަސް ދަނީ. ދެން ކޮންމެސް ގޮތެއް އަވަހަށް ހޯދަބަލަ. ނޭވައެއް ނުލޭ؟ ނޭވައެއްވެސް ނުލޭ. މިއޮތް މިސޮރުގެ ފުރާނަ މިއޮތް ދިޔައީ، ފުރާނަ ދިޔައީ. ބަލަ، ބަލަ، ދެން ކިހިނެއް ތި ހުއްދަ ނުލާ ކިހިނެއް ތިޔައީ؟ ކިހިނެއް މިސޮރު ވަނީ؟ މި ލެބޯޓްރީއަކަށް ގެންދިޔަ، ލެބޯޓްރީއަކަށް ގެންދިޔަ ކީ ވަނީ ކީއްވެގެން؟ ވަނީ ކީއްވެގެން؟ އެމަޖެންސީ ވީމަ ކޮން ހުއްދައެއްތޯ އޮންނާނެ؟ މިހާރު މި އެމަޖެންސީ ވެގެން ޓަކާން މިހާރު ޓެސްޓު ހަދަން ވެގެން މިހާރު. ދެން އެހެންވީމަ ދެން އިތުރަށް ދެން މާ ސަކުވަ ވެންޓިލޭޓަރެއް ލާ. ވެންޓިލޭޓަރެއް ލާ. ވެންޓިލޭޓަރެއް؟ ވެންޓިލޭޓަރެއް ލާ ބަލަ. ވެންޓިލޭޓަރ ގޮވައިގެން އެމީހުން ގެންދޭ، ގެންދޭ ވެންޓިލޭޓަރ. ޓަކާނު މިހާރު ވެކްސިން ތައްޔާރު ކުރުމަށް އަވަހަށް ނަގާ. އަވަހަށް ނަގާ. އަވަސް ކޮށްލާ، އަވަސް ކޮށްލާ. ޓަކާނު މިހާރު ގެންދޭ، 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 ގެންދޭ. އެކޮޅަށް، އެކޮޅަށް ގެންދޭ. އެކޮޅަށް، އެކޮޅަށް. ވެންޓިލޭޓަރ ގެންދޭ. އޯ، ޓަކާނު މިއާ ހުރިހާ އެއްޗަކާ އެއްކޮށް ތި ގެންދަނީ. ކިހިނެއްތަ ތި ހަދަނީ؟ އޯ، ސާދަ ފަތަ މި ދޭ. މި މީހުންގެ ކަންތަކާ ހެދި ޓަކާނު ވެސް ނީންނަނީ މިހާރު އިނގިލި ބުރިތަ. ސާދަ ފަތަ މި. ޓަކާނު، ފޯނު ނަގާބަލަ. އަޅޭ ޓަކާނު. އަޅެ ފޯނު ވެސް ނުނަގައޭ. ކާކުތަ މީ؟ ހަލޯ، ޓަކާނު. މި ދިދާރެއް ވެސް ނޯވޭ. ކޮން ކުއްޖެއް؟ އޭ އާދަނޭ މީ. ކިހިނެއްވީ؟ ޓަކާނު ނުވާ އެއްގޮތެއް ވެސް ނެތެއްނު، އަހަރެން މިހިރަ ހަލާކުވަނީއޭ. ކޮންކަހަލަ އަލާމާތެއްތަ ފެންނަނީ؟ ނުވާ ކޮން ގޮތެއް އޮތީ؟ ފާހާނައަށް ދެވޭ އެބަ. ހޮޑުލަވާ އެބަ، ގައިގަ ރިއްސާ، މީހާ ތުރުތުރު އަޅާ އެބަ. ނުވާ އެއްގޮތެއް ވެސް ނެތޭ ޓަކާނު، އަހަރެން ހަލާކުވީއޭ މިއޮ. މި ވެކްސިން ދިން ފަހުން އެހެން އެއްވެސް އެއްޗެއް ކެވުނުތަ؟ އެހެންވީމަ އަނެއްކާ އެގޮތުގެ ރިއެކްޝަން ވެސް އައްސާނެ. އެހެންވީމަ ޓަކާނު ބުނަނީ ކޮންކޮން އެއްޗިހި ނުކާށޭ. ޓަކާނު ދިން ބޭސް ބަރާބަރަށް ކޭންތަ؟ ބަލަ ޓަކާނު މިހިރީ ހުރިހާ ބޭހެއް ކައިފައޭ އެއްފަހަރާ. ހުރިހާ ބޭހެއް ހުސްކޮށްލައިފީމޭ. ޓަކާނު ދިން ހުރިހާ ބޭހެއް އެއްފަހަރާ ކެއީ؟ ބަލަ ދުވާލަކު ދެއިރު އިރަކު ކާކަށް ނުބުނީ؟ ބަލަ ޓަކާނު ބުނުއްވީ ބޭސް ކާށޭ ނޫންތޯ؟ އަޅުގަނޑަށް އެރީ އެއްފަހަރުން ކާލާފަ ބޭސްތައް. ކާލަ މީހުން އެއްފަހަރާ ކާށެކޭ ނުބުނޭ ޓަކާނު ބުނީކީ. ޓަކާނު ބުނީ ހެނދުނު ގުޅައެއް ހަވީރު ގުޅައެއް ކާށޭ. އެހެން ބުނިހާރުން ތި ކާލީ ހުރިހާ ބޭހެއް އެއްފަހަރާ. އެއްވެސް ކަހަލަ އަނެއް އަލާމާތެއް އެބަހުރިތަ؟ އަލާމާތްތައް ޓަކާނު އެބަ ފެނޭ. މިހިރީ މީހާ ވާގޮތް ތުރުތުރު އަޅާ އެބަ، ބޭރަށް ހިނގާ އެބަ، ހޮޑުލަވާ އެބަ. އެއްވެސް އެއްޗެއްގަ ރަހައެއް ނުލާ. ތި ހީވާ ގޮތެކޭ އިނގޭ. ހީވަނީ ދޯ؟ އެހެންތޭ ވަނީ، ހީވަނީތާ ހަމަ. އެކަމް މީހާއަށް ހާދަ ވަރެއް ވޭ އެބަ. އަލާމާތެއް ދެން އިތުރަށް ފެންނަންޏާ ޓަކާނާ ގުޅާނީ. މިހާރު ތި ޝައްކު ވަނީ މި އެ ވައިރަންޓް އުޅޭ. އެހެންވެ ތި ޝައްކަކީ ވަރަށް ބޮޑު އެއްޗެކޭ. ދެން ޝައްކު ބައްޔަށް އަނެއްކާ ޓަކާނަށް ބޭސް ކުރަން ޖެހިއްޖިއްޔާ ވަރަށް ގޯސް ވާނެއްނު. އެހެން ވާނެ. އެހެންވީމަ ދެން މިހާރު މަޑުމަޑުން ރީތިކޮށް cool down, cool down my baby, cool down. Yes my baby. ކޫލް ޑައުން ވެފަ އިނދެގެން ކިޔާ މީ އަހަރެން ބައްޔެއް ނޫނޭ. މީ އަހަންނަށް ހީވާ ގޮތެކޭ، އަހަންނެއް ބައްޔެއް ނޫނޭ، މީ އަހަންނަށް ހީވާ ގޮތެކޭ. އެހެން ކިޔާލަ ކިޔާލަ އިނީމަ އެ ނިމުނިއްޔޭ. ހުރިހާ ވެސް އެއްޗަކީ ހިތޭ. އެހެންތޯ؟ ނަފްސާނީ ކަމެއްތޯ މީ؟ އާ، ދެން ރީތިކޮށް އިށީނދެލާބަލަ އިނގޭ ތަނެއްގަ. ޓަކާނު ބުނުމުގެ ގޮތަށް އަޅެ ތަނެއްގަ އިށީނދެލާނަން. ދެން މިހާރު ރީތިކޮށް ހަމަ މި އިނދެގެން ވާހަކަ ފޯނު ބާއްވާފަ އިނދެގެން ކިޔާލަބަލަ. އަހަރެންނެއް ބައްޔެއް ނޫނޭ، އަހަރެންނެއް ބައްޔެއް ނޫނޭ. އަހަންނަށް ހީވާ ގޮތެކޭ މީ. ހިތްޝައްކު ވަނީ. އަހަރެން ބައްޔެއް ނޫން. އަހަންނަށް ހީވާ ގޮތެއް މީ. އަހަރެން ހިތްޝައްކު ވަނީ މީ. އަހަރެން ބައްޔެއް ނޫން. އަހަރެން ބައްޔެއް ނޫން. އަހަންނަށް ހަމަ ހީވަނީ އެހެން މީ. ޓަކާނު ބުނުއްވިއްޔާ ރަނގަޅުވާނެ. އަހަރެން ބައްޔެއް ނޫން. ޓަކާނު މި ހިސާބުން ނިމުނީ. ތީ ކޮންބައެއް؟ މީ ޕީސީއާރު ނަގަންދާ ގުރޫޕެއްނު. ހެނދުނު 6 ޖަހާއިރު މި ހެދުންގަނޑަކާ އެއްޗިހި ލައިގެން ނައްޓާލާ ގޮތަށް މިތިބެނީ މުޅިން ކަނދިގަނޑަކަށް ވެފަ. ބޯލާނެ ފެންފޮދެއް ލިބެނީކީ ނޫން. ކުޑަދޫ ނިކުމެފަ. މި ހުންނަނީ ތުނބުޅި މަތިމަސް މިހިރީ ހަމަ ބޮއެފަ ހުންނަ ކަރިކެޔޮހެން މިހާރު. މީއްޗަށް އަޅައިގެން މިހިން އުޅޭތާ. ކޮން ޒަމާނެއް މިހާރު؟ އަށްމަހަށްތުރެން ގިނަވީއޭ. މިދަނީ، މިދަނީ، އޯވަޓައިމް މިދަނީ. އަހަރުމެން ވެސް އަނބިދަރިން ތިބެޔޭ. ބަލަ ޓަކާނު، ޓަކާނު ވެސް ހަމަ މި ހުންނަނީ ހަމަ މި ހެނދުނު ކީކުރަން ނުވެސް ނިދާ ޓަކާނު މި އުޅެނީ ހަމަ ވާހަކައަކީ މިކަމުގަ ވާހަކައަކީ އަހަރުމެން މި ވަބާއިން ސަލާމަތްވޭތޯ އަވަހަށް މި ވެކްސިން ތައްޔާރު ކުރެވޭތޯ. ތިކުދިންގެ ކަމެއްތަ ތިކުދިން ވާހަކައެއް ގޮސް މި ހުރިހާ ވޭރިއެންޓެއް ނަގާގެން ގެނެސްދިނުން. ދެން ތިކުދިން ކުރާ ތި ހަމަ ހިތްވަރަށް ޓަކާނު ވަރަށް އުފާވޭ. ބައިވަރު ތަންތަނުން އެބަހުއްޓޭ ނަގާ މިހާރު ގޭޓް ފައުންޑޭޝަނުންނާ މި ބައިވަރު ދެން އޯރިއޯ ފައުންޑޭޝަނުންނާ މިހެން ގޮސް ބޭރު ގައުމުތަކުންނާ ތަންތަނުން އެބަހުއްޓޭ 350 މިލިއަން ޑޮލަރު ނަގާފަ. ހަމަ ޑޮލަރުން ނަގާފަ އޮތީ. އޭގެން އަހަރުމެންނަށް ވީ ފައިދާއެއް ކޮބާ؟ އަހަރުމެން މިއުޅެނީ ހަމަ ގައުމަށްޓަކައި ނިކުމެ. އެކަމު އަހަރުމެންގެ އަނބިދަރިން ތިބޭތީ މިކަމު މި އުޅެނީ. ޓަކާނަށް މި އަނެއް ތަންތަނުން ޖަމާވިޔޭ ލާރި. ތަންތަނުން ޖަމާވިޔޭ. ޓަކާނުގެ އެކައުންޓަކަށް ނޫނޭ ޖަމާވީ. ޖަމާވި އެކައުންޓުތަކަށް ޖަމާވިޔޭ. 300 މިލިއަން އަތުރުން ވެސް ޑޮލަރު ވެސް އެތުރު ވެސް ގިނަ ވެސް ޖަމާވި. އެކަމު ޓަކާނަށް ވެސް އެކޮޅުން ޖަމާކޮށްދިނީމަތާ ޓަކާނަށް ތިކުދިންނަށް އެހެން ނުވާނެ. އެހެން މި ގައުމީ ކަމެއް ނޫން. އެހެން މި ދެން. ދެން މި ހިސާބުން މިކަން ނިމުނީ އެ ޓަކާނު. ކިހިނެއް؟ މި ދެން ނުވާނެ މިކަމެއް. އަހަ، އޭ، މަޑުކޮށްބަ، އޭ، ތީ ގޯހެއްގެ ތިކަހަލަ ވިސްނުން ނުވިސްނާ، އޭ. އޮހޮ، އޭ، ބަލަ، ބަލަ، މި ވައިރަސްތަކާ އެއްޗިހި އުޅޭ، ތި ހެދުންތަކާ އެއްޗިހި ތިހެން ހެދިނު. އަހަ. ނުނިމުނީ މި ހިސާބުން ދެން މިކަން. މީ ދެން އަނެއްކާ މި އަނެއްކާ މި ޑިސެންޓްރަލައިޒް ކުރަން ގެންނަން ވީނު މި. ތީގެ މާބޮޑަށް ނުކޭތެއްޗޭ، ތީގެ މާބޮޑަށް ނުކޭތެއްޗޭ. ތީ ބަހައްޓާ، ތީ މާބޮޑަށް ނުކޭތެއްޗޭ. މި ގެންގޮސް އަނެއް އިންކިއުބޭޓަރަށް ލާ. އިންކިއުބޭޓަރަށް ލާ ހިނގާ. އެހެން ކުދިބަޔަކު ހޯދާނެ ދޯ؟ އެހެން ބަޔަކު ހޯދާނެ. އަނެއްކާ ސައްދާލެވޭނެއްނު. ހިނގާ. މިހާރު ކިޔޫގަ ޖެހޭކަށް ނުޖެހޭނެ. މޯބައިލް ފޯނުން ފަސޭހަކަމާއެކު ކަރަންޓު ބިލް ޗެކް ކުރުމާ އަދި ވަގުތުން ބިލް ދެއްކުން. ގޭގަ އުޅެމުން ވެސް ކަރަންޓު ބިލް ބަލާލެވޭނެ. އަދި ބިލަށް ފައިސާވެސް ދައްކާލެވޭނެ. ސްޓެލްކޯ އެޕް ޑައުންލޯޑް ކޮށްލައްވާ. މީ ފަސޭހަ ގޮތެއް. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ، އެކުވެރިކަމުގެ މީރު ރަހަ. އޭ ބޭފުޅާ، ބޭފުޅާ، އޭ. ބޭފުޅާ، އޭ، އާދެ. އާދެ، އާދެ. ކިހިނެއް ވީ؟ ކާއެއްޗެއް ނުދެވެންނު. ހެނދުނު ތިން ރޮއްޓާ މައްސުނިކޮޅަކާ ދިން ގޮތަށް ތި އުޅެނީ. ހެޔޮނުވާނެ މިހެން ހަދަން. އެކަމު ތަކާނުމެން ޕްރެސްއަށް އަރާ ބުނާނެ ވަރަށް ހިދުމަތް ރަނގަޅުވާނެ. ހަމަ އެކުދިން ބޭނުން ކަހަލަ އެއްޗެއް އެކުދިންނަށް ދެމޭ. އެއްގޮތަކަށް ވެސް ކަމަކު ނުދޭ މި ކަންތައްތައް ދާއިރު. މި ވެންޓިލޭޓަރެއް ގުޅި ގުޅި މިތި މިތަނުން ގުޑާ ނުދެވިފައޭ. ތެދުވާކަށް ނުޖެހެޔޭ. ހާދަ މަސައްކަތެއް ކޮށްގެން މި ވެންޓިލޭޓަރަށް ލެވުނީ. އެ ވެންޓިލޭޓަރަށް ލެވުނީމަކާ ކޮންމެ ތެދުވާކަށް ނުޖެހޭ. އެކަމަކު ހެޔޮނުވާނެ. އާދޭސްކޮށް މިބުނީ ކޮންމެސް ކާއެއްޗެއް ދެއްވާ އަޅުގަނޑުމެންނަށް. މި ވެންޓިލޭޓަރ ގުޅާ ތިބޭއިރު ނުއެއް ތެދުވެވޭނެ. ތިހާ އިންސާނިއްޔަތުކަމެއް ނެތި ނުވާނު ތިކަން ކުރާކަށް މީނެ. ބަލާގެން އުޅެން ޖެހޭނީ. ތީ ހާދަ ހައި ރިސްކު ޕޭޝަންޓުންނޭ. އަހަރުމެން ވެސް ވަރަށް ބަލާގެން ކާއެއްޗިއްސާ އެއްޗެހި ތައްޔާރުކޮށްގެން ގެންނަނީ. ކެއްކޮށްލަން ޖެހޭނެ. އިނގޭ؟ ހާދަ ވަރަކަށް ހެދުނު ކެއްސުނީ. ކެއްސާނެ އަދި ރޭގަ ދިން ގޮތަށް ބޭހެއް ނުދޭ މިއަދު. މިއަދު މި އިރުއޮއްސެނީ އަނެއްކޮޅުން. ބޭހެއް ނުދޭ. ނުވާނެ ދެ. ތަކާނު. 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 ފަސްޓް ޕްރެސް، ފަސްޓް ޕްރެސް، ފަސްޓް ޕްރެސް. ތަކާނު ކިހިނެއް އެވީ؟ ތަކާނު، އޭނަ ދިޔައީތަ އަހަރުމެން ދޫކޮށްލާފަ؟ ކޮން ދިއުމެއްތަ؟ ކޮން ދިއުމެއް؟ މިއަދު ހެނދުނު ދެމީހުން ދިޔަ ގޮތަށް. މިއަދު ހެނދުނު ދެމީހުން ދިޔަ ގޮތަށް ދިޔައީތާ އޭނަ ވެސް. މިތަން ހާދަހާ މަސައްކަތަކުން ކުންނޭ މިތަން ހޯދާ މިއުޅެނީ. މީ ދޯ ކައި ކިޔާ ފެސިލިޓީއަކީ؟ 7 މިލިއަން، 8 މިލިއަން ޑޮލަރު ހަރަދުކޮށް ހަދާ ހުރި. މި ޓަކާނު މިކަހަލަ ފެސިލިޓީ ހެދިކަންވެސް ރަނގަޅެއް ނޫންތަ؟ މި ޓަކާނަށް ލިބުނު ވަރަކަށް މިކަހަލަ ހިދުމަތް ދޭތީތަ މި އެހާ ގިނަ މީހުންގެ ފުރާނަވެސް މި ސަލާމަތްކޮށްދެވެނީ؟ ހިދުމަތް ދޭންވީނު އަދި މީރި ވެންޓިލޭޓަރު ބައި ހަ މީހުންނަށް ގުޅާ ގުޅޭ ދުވަހަކުވެސް ގައުމެއްގަ ހަދާ ހުރި ކަހަލަ އެއްޗެއް ނޫން ތީ. ތިން ހަތަރު މީހުންނަށް ގުޅާ ކަހަލަ އެއްޗެއް ނަހަދާ. މި ބަލަ، އެއްކަލަ އުންސުރު ހަމަނުވާ ވެންޓިލޭޓަރުތައް ކޮބާ؟ ކޮބާ؟ ޓަކާނަށް އެ ހުރިހާ ވެންޓިލޭޓަރު ލިބުނު މި ގައުމުގެ ހުރިހާ އެންމެން ގައުމު ވެންޓިލޭޓަރު ގުޅުނީހެއްނު. މުޅި ގައުމަށް އޭރު ވެންޓިލޭޓަރު މިއޮތީ އައިސީޔޫގަ ގައުމު ގޮއްސަ. ދެން އެހެންވީމަ ޓަކާނުގެ ލިބުނު މިވެސް މި ޕްރިންސުގެ ކޮއްކޮ އުޅޭ ޑޮކްޓަރ އަލީމު ޓަކާނު ހަދާފަ ފޮނުވާދިން އެއްޗެކޭ ISO 9001. އެކަމް ޓަކާނު އަހަރެން ކޮއްކޮ ކިހިނެއްތަ މި ހަރަކާތެއް ނެތޭ. ކުޑަކޮށް ނިދިފައި އޮތޭ، ވެންޓިލޭޓަރު އަންނާނެ ކާބަން ޑައޮކްސައިޑް، ކާބަން ޑައޮކްސައިޑް އާ ނިދިފައި އޮތީ. މިއަދު އެއްވެސް ހަރަކާތެއް ނެތޭ. ދެން ހިނގާ މޯޖަށް ދާން. މޯޖަށް ނުގެންދާތި އޭނަ. ހެނދުނުވެސް ގެންދިޔަ ދެމީހުން މޯޖަށް. ހިފާ، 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 ހިފާ. ހެނދުނުވެސް ގެންދިޔަ ދެމީހުން. އެ ފިލަނީ. މީނަ ފިލަނީ. މީނަ މިކަން ކުރި އެންމެ ބޮޑު މީހާ. ވަގެން އުޅެނީ. ބޮޑު މީހާ ކިހާ ވަގެން އުޅެނީ. މީ އެއްޗެއް ދެނީ. އަޅުގަނޑު ބުނިން ސައިންޓިސްޓަކަށް. މީ ދޯ މީ ދެނީ. މި އަހަރު އެއްވެސް ކާރި ހުއްދަ އެއްޗެއް ދެމި ދެމި. އަޅުގަނޑު ދެނަހުރި. ދެން ކޮން ވެކްސިންތަކެއް ހަދާން ތިއުޅެނީ، ކޮން ބަޔަކަށް ތި ދެނީ؟ އެ؟ އަޅުގަނޑު މި ޓަކާނެއް ނޫން. ޓަކާނުކަން އެނގޭ. ދެމަސް ދުވަސް ވެއްޖެ އަހަރުމެން ހޯދަނީ ކަލޭމެން ހޯދަމުން މިދަނީ. މިއަދު މިއަދަކު ނުފިލޭނެ އެއްގޮތެއް. ފިލޭނެ ގޮތެއް ނޯންނާނެ މިއަދު. އަޅުގަނޑު ފިލާކަށެއް ނޫނޭ އިނގޭތޯ ހަމަ. އަޅުގަނޑު ހަމަ މިއުޅެނީ ހަމަ ރޭގަނޑާ ދުވާލު ހަތަރު ދަމު ނުނިދާ އަޅުގަނޑުމެން ދެމީހުން މަސައްކަތް ކުރަނީ މި ވެކްސިނެއް ތައްޔާރުވޭތޯ. އަޅުގަނޑުމެން މި ދުނިޔެއަށް މި ޖެހިފައި މިހާރު ދޮޅު އަހަރަށް ތުރު ގިނަވެގެން މިދިޔަ އެއްވެސް ބަޔަކަށް މި ވެކްސިނެއް އުފެއްދުނީކީ ނޫން. ޓަކާނު ހަމަ މި މަސައްކަތް ކުރަނީ. ޓަކާނު ހަމަ މި މަސައްކަތް ކުރަނީ ހަމަ ވެކްސިން އުފެއްދޭތޯ އިނގޭތޯ. ކި ވަރަށް ކާމިޔާބޭ އިނގޭތޯ، ވަރަށް ކާމިޔާބޭ. ކާމިޔާބުކަން އެނގޭ. ތި ވެކްސިން ޖަހާ ކޮންމެ މީހަކަށް ވާ ގޮތް އަހަރުން އެބަ އެނގޭ. ތި ހެދޭ ވެކްސިނަކީ ތި ކޯއްޗެއް ކަމެއް ތި ކޮންނަމެއް ކިޔާ އެއްޗެއް ކަމެއް ޓަކާނަށް ވެސް ނޭނގެ. އަޅުގަނޑު އިނގޭތޯ ހަމަ ޔަގީންކަން މިދެނީ މި ނުޖެހޭނެ އިނގޭތޯ ކޮންމެ މި ފަސްޓް ޓްރައިލްއަކަށް ދާކަށް ވެސް. އަޅުގަނޑަށް ޔަގީންކަން އެބައޮތޭ އިނގޭތޯ، ޔަގީންކަން އެބައޮތޭ ހަމަ ސީދާ އެންމެ ހަމަ ސީދާ ހަމަ އެންމެ ފަހު ސްޓޭޖުގަކަން އަޅުގަނޑު މިތިބީ. އެހެންވީމަ އަޅުގަނޑު އެހާ ޔަގީންކަން އޮތީމަ އެމީހުންނަށް ވެކްސިން ދިނީ. ޓަކާނު ތީޗީ ދީގެން މިހާރު ކިތައް މީހުން މަރުވެއްޖެ؟ އެ؟ އަލޯ، އޭގަ ވާގޮތަކީ އިނގޭތޯ، މި ހަމަ ހުރިހާ ޓެސްޓުތަކެއް ހަދާއިރުގަ އެހެން މި އެކި އެކި ކަންތައްތައް ވާނެ ދެއްތޯ، އެކި އެކި ސައިޑް އިފެކްޓްތައް އައިސްގެން ހަމަ މި ދުނިޔެ ދޫކޮށްފަ ވެސް ދާނެ. އަޅުގަނޑުމެން ހަމަ ނުނިދާ ކަހަލަ ގޮތަކަށް ދުނިޔެ މި ވަބާ އައިފަހުން އަޅުގަނޑުމެން ނުވެސް ނިދާ ކަހަލަ ގޮތަކަށް އިނގޭތޯ މި މަސައްކަތް ކުރަނީ. އެހެން ވާނީ ދޯ. އެ ހުސެން، އެއީ އެބުނީ ތެދެއްތަ؟ ބޮޑުބޭ، އެއީ ތެދެއްހޭ. އެއޮތީ ހުރިހާ ތަފްސީލެއް. ޑަބްލިއުއެޗްއޯން އަޅުގަނޑު ފޮނުވާ ހުރި ތަފްސީލްތައް. އަނެއްކާ މީނާ ބޭރު ގައުމުތަކާ ހެރި އެއްޗިހިތައް ވިއްކާ ނުވަގު. ވިއްކާ ނުވަގު. އަނެއްކާ މީގެ އެންމެ ބޮޑު މައްސަލައަކީ މީގެ ދެމަސް ދުވަސް ކުރީގަ މީނަ މިކަމެއް ފަށާގެން އުޅުނީ. އުޅުނީރު ބައްލަ މީގެ ދެރަ ހިތާމަވެރިކަމެއް. މީ ޖަނަވާރަށް ޖަހައިގެން ޓެސްޓު ކުރަން ޖެހޭ ވެކްސިން މީނަ ހަދާ މި ޖެހެނީ ސީދާ މީހުން. މީހުން. އަނެއްކާ 80 އަހަރުގެ ދެމީހުންނަށް ޖަހާ. ސުބްޙާނަﷲ، އަޅުގަނޑުމެންގެ ސީނިއާ ސިޓިޒަން. އަނެއްކާ މިއޮތީ ކުޑަކުދިން އިންފެންޓަކަށް ޖަހާ. ބަނޑުގަ މަސްނުވެ ހޮތް ކުއްޖެއްގެ ޓެސްޓުތަކެއް ހަދާފަ އެބަހުރި. އެސް ކާމިޔާބެއް ނެތް. މިއޮތީ ސީދާ ޑަބްލިއުއެޗްއޯ މިއޮތީ ވަރަށް ރަނގަޅަށް ބަލާ އަނެއްކާ އަޅުގަނޑުމެން ދޫކޮށް ތިބޭނު ސްޕައި ކުރާ މީހުން. އެމީހުންގެ މައުލޫމާތުވެސް މިއޮތީ ވަރަށް ރަނގަޅަށް ދެން. ހުރިހާ އެއްޗެއް ހުރި. އަނެއްކާ މި 2.5 މިލިއަން އުޅޭ ކޮންމެސް ތާކުން ދަރަންޏެއް ލޯނެއް ނަގާ. އަޅުގަނޑު ކުރޭ މީ ކިހިނެއް ވެގެން ނަގާ ރުފިޔާގެ ލޯނެއްކަން. އެކަމް މީ އޮތީ އަޅުގަނޑުމެން އޮފީސް މުއައްސަސާ ތެރޭ ކޮންމެސް މީހަކު މިކަމެއް އަތްލާފަ. އަޅުގަނޑުމެން ދެމީހުން ތެރޭ އަޅުގަނޑު ބޮޑު މީހާ ވެސް ކޮންމެސް އެއްޗެއް ވިސްނޭ ބެ. އަނެއްކާ ބޮޑު މީހާ މި ކަންތައް ނުވޭ ބެ. އެއީ މޫދި 2.5 ނަގާފަ. ސުބްޙާނަﷲ، މިހިރީ މިލިއަން މިލިއަނުން ލާރި ނަގާ މީރި ޓަކާނު ކޮށްފަ ހުރި ކަންތައް އެނގޭ. އެކަމަކު ތިބުނަނީ ތިމަންނަ ރަނގަޅޭ، ތިމަންނަ މިހިންނޭ މިހެން އަނެކައްޗެއް. އަނެއްކާ ތަކާނު މުޅިން ގަވާއިދާ ހިލާފަށް ކުޑަމިނުން މާސްކު ގަންނަން އެއްޗެއް ތަކާނު ރެކީނަ އެހެން ކަންތަކެއް ރަނގަޅު ކޮށްދެވޭ. މިހިރީ ނޫންތަ ސީލް އަޅާ؟ ސީލް. ސީލެއް. ކުރީ ޒަމާނަކު މިސްކިތްތަކުން އުޅޭނެ ދާނި. އެހެން އެއްޗެއް ފަޅާލިޔަން އަޅަން މީ މާ ރަނގަޅުވާނު ތިޔަށްވުރެ. މި ޔުނިޓުން އެއްވެސް ހުއްދައެއް ދެއްވިތަ؟ ޔުނިޓަކުން ނުދޭ. އެމީހުން ވޮލަންޓިއާކޮށް އިނގޭތޯ އަންނަނީ. އަޅުގަނޑުމެން ހަމަ ވޮލަންޓިއާކޮށް އައިވަރަކަށް އަޅުގަނޑުމެން ހަމަ ވޮލަންޓިއާކޮށް އަންނަނީ އެކަމެއް އަހަރުމެންނަށް ކަންނޭނގެ. ދެން ވާގޮތަކީ އިނގޭތޯ މި ހުރިހާ ތަނުން ހުއްދަތަކާ އެއްޗެހި ނަގަން މި އަޅުގަނޑުމެން ވަރަށް މިކަމުގަ އެކަ އެނގިވަޑައިގަންނަވަންތޯ މި ޕެންޑެމިކް ހާލަތެއް އުޅޭއިރުގަ އަސްލުގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ސެކިއުރިޓީ ކޮށެއް ނޫންތޯ އުޅެން ޖެހޭނީ. އެހެންވީމަ ވާގޮތަކީ އަނެއްކާ އޮންލައިންކޮށް ހުރިހާ ކަމެއް ކުރަން ޖެހޭތީ އަޅުގަނޑުމެން. ކެއުން ކެއްކުރެވިއްޖެތަ އަހަރުމެންނަށް؟ އަނެއްކާ މީގެ ކުރިން މީހުން ލެބޯޓްރީ ހެދީ ވިލިނގިލީގެ. މީ ހަވަނަ ތަން. މީ ހަވަނަ ތަން. ހަވަނަ ތަން. އަނެއްކާ ފަހުން މީނަ ކުރީ އެސިސްޓެންޓް ހުރި މީހާ ނޫނޭ މިހިރީ. އެހެންވީމަ އަޅުގަނޑަށް ބޮޑަށް އޮޅުނީ. އެކަމް މިއަދު ބެލިއިރު އެނގުނީ މީ ތަފާތު މީހެއްކަން. އޭނަ ކަމުނުގޮސްގެން ޓަކާނު މިހާރު މިހިރީ އިނގޭތޯ އަޅުގަނޑު އެސިސްޓެންޓް ގެނެސް. މީނައަކީ ހަމަ ސީދާ PhD on etiology and viral and construction of the lungs and previous and PhD އޮކްސްފޯޑުން ހޯދާފަ ހުރި ބޭފުޅެކޭ އިނގޭތޯ މީ. އެހެންވީމަ އަޅުގަނޑަށް ޔަގީންކަން އޮތީ އަޅުގަނޑު އެސިސްޓެންޓް މި ގޮވައިގެން މިއުޅެނީ. އަޅުގަނޑު އެސިސްޓެންޓް ދުލެއް ނުކުރާނެ ގާބިލްކަން ހުންނާނެ އިނގޭތޯ. މީ PhD. ދެން ޓަކާނު ކޮންޗެއް ހައްދަވަން ތި އުޅުއްވަނީ؟ ABCD ގެނެސް އަކުރެއް ނުކިޔަމު އުޅުން. ދެން ކޮބާތޯ މައްސަލައަކީ؟ އަޅުގަނޑު ހިސާބުން މި ބަލަނީ އިނގޭތޯ މި ވޭރިއެންޓް ގިނަވަމުން ދާ ވަރަކަށް ހަގީގަތުގަ އަޅުގަނޑުމެން ހަމަ ބޭނުމޭ އިނގޭތޯ މި ޓަކާނު ބޭނުމޭ ވީހާވެސް ގިނައަކަށް މި އަވަހަށް މި ވެކްސިންތައް މި ދުނިޔޭގެ ހުރިހާ ތަނަކަށް ބަހާލަން. ދުނިޔޭ ހުރިހާ ތަނަކަށް ބަހާލާ ގިނަ މީހުންނަށް. އެހެން. އެދޯ ޓަކާނު ބޭނުންވާ ގޮތް. ބަލަ ދެން ކިހިނެއްތޯ ހަދާނީ؟ ކީއްކުރަންތަ ތި ދުރުވީ؟ ޓަކާނު އެނގޭތަ؟ ކަލޭމެން ތިހިން ކަންތައްތައް ކުރާތީއޭ މި ގޮނޑީގަ ކުރިން އިން މީހާ ނަގާ މި ގޮނޑީގަ ބޭބެ ގެނެސް ވެސް މިހިރީ. އާ، އެނގޭ؟ އެހެންވީމަ އެމީހުން ދޫކުރާހެން ބޭބެއަކަށް ނުދޫކުރެވޭނެ ކަލޭމެން. ނުކުރާނަން. މިކަން ހުއްޓުވާ މިތަން ބަންދުކޮށް ޓަކާނު ހައްޔަރަށް ގެންދަން. ހައްޔަރު ކުރަން ކަމާ ބެހޭ ފަރާތަށް އަންގާ. އައްލޯ، ތިހެން ނޯންދާ އަޅުގަނޑު ތަން ބަންދު ނުކުރައްވާ. އެ ކީއްވެ؟ ބަންދު ނުކޮށްނެތޭ ވާކަށް. ނޫން، ނޫން. ބައްލޯ، އަޅުގަނޑުމެން މިހާރު މި ނުލާހިކު ބޮޑު ލޯނެއް ނަގައިގެން އަޅުގަނޑު މި ލެބޯޓްރީއާ އެއްޗެހި ހަދާފަ މިހިރީ. އެހެންވީމަ އަނެއްކާ މި ލޯނު ނުދެއްކި އުޅެނީ އަޅުގަނޑު އެބަޖެހޭ މިތަން އަނެއްކާ މޯގޭޖުކޮށްފަ އަނެއްކާ ސުކުން ހަމަވާނީ. ތި އެހެން ލޯނެއް ނަގައިގެން މި ލޯނު ދައްކަން. އެވެ، މި ލޯނު ދައްކާ ނިމެންދެން އަޅުގަނޑު ބަހައްޓާލީ. ބޮޑު މީހާ، އަޅުގަނޑު މުޅިން ގަބޫލެއް ނުކުރާނެ. އެއްބަހެއް ނުވާނެ. އެއްބަހެއް ނުވާނެ. އެއްގޮތަކަށް ގަބޫލެއް ނުކުރާ. އެއްގޮތަކަށް އެއްބަހެއް ނުވާ. މިހާރު ދެން މިހާރު މި ކަން ކޮށްގެން ކިހާ ލާރި ލިބިއްޖެ؟ ވެކްސިން އެއްޗިސް ވިއްކަނީ. އެތައް ގައުމަކަށް އެބަހުއްޓޭ ވިއްކާފަ. އަހަރުންނަށް ރިޕޯޓް ވެސް އެބަހުއްޓޭ. އެ ކަޗުބަޓް ހޯދަން މިތަނަށް ވިއްކާ. އަޅުގަނޑު އެކަނިތޯ ވިއްކީ؟ އަޅުގަނޑު އެކަނިތޯ ވިއްކީ؟ އަޅުގަނޑު ނޫނަސް ހަމަ ކިތައް ވެކްސިންތޯ އެއުޅެނީ މި ވިއްކައިގެން ބްލަޑް ކްލޮޓް ވެގެން. އަޅުގަނޑުމެންގެ މި އަނެއް ވެކްސިންގެ އެއްވެސް ކަހަލަ ކްލޮޓެއް ނުވޭ ނޫންތޯ؟ އަހަރުމެން މި އައީކީ އެހެން މީހުންގެ ކަންތައް ބަލާކަށް ނޫން، ޓަކާނު ކޮށްގެން އުޅޭ ކަންތައް ބަލަން ވެގެން. ބައްލޯ، އަޅުގަނޑުމެންގެ ގައުމަށް ލިބޭ ކިހާ ރީތި ނަމެއްތޯ މި ވެކްސިން ރަނގަޅުވެގެން މި ވޭރިއަންޓްތައް ނެތި މި ވަބާ ނިމިދިއުމަކީ ޓަކާނުވެސް ބޭނުމޭ. އެހެން ނަހައްދޯ މަނިކުފާނު އަޅުގަނޑަށް އެންމެ ފުރުސަތެއް ދެއްވާ އަޅުގަނޑަށް. މިހާރު އެހެން ގައުމުތަކުން މި ފޯމިއުލާ ހޯދަމުން މި ގެރިކިރު ފޯމިއުލާ ކިޔާ ފޯމިއުލާ. މި ދިނީމަ މި ވާގޮތަކީ ވަކި އުމުރެއްގަ ބަޔަކަށް ދިނީމަ. ބައެއް އެހެންވެގެން މި ހޯދަން މި އުޅެނީ މި ކޯޗެއްތޯ ބަލަން ވެގެން. ޓަކާނަށް ނޭނގެ މި ހެދޭ އެއްޗެއް ވެސް. ޓަކާނު. ޓަކާނަށް އިތުބާރު ކުރައްވާ މަނިކުފާނު. މަނިކުފާނުމެންނަށް ދެރަވާ ގޮތެއް ޓަކާނެއް ނަހަދާނަމޭ އިނގޭތޯ. މަނިކުފާނުމެން ލިބޭ ރީތި ނަމެއް ނޫންތޯ ޓަކާނުގެ ވެކްސިން. މުޅި ދުނިޔޭގަ މި ޕެންޑެމިކު ތެރޭގަ މި ހުރިހާ އެންމެން އުޅެނީ އެކަކު އަނެކަކަށް ހަމަ ލާރިއަށް އިނގޭތޯ. ޓަކާނު މި އުޅެނީ ހިލޭ މި ވެކްސިން މި ދެނީ ވެސް. ދެން ބައެއް ފަހަރު ފަހަރު ބައްލޯ، ބައެއް ފަހަރު ފަހަރު ވެކްސިންތައް މިހެން ތަހުލީލު ކުރާއިރު އިނގޭތޯ އެހެން ކުދި ކުދި އެކްސިޑެންޓްތައް ވާނެ. އެހެން ނޫންތޯ ވާނެ. ތިބޭފުޅުން ވެސް އެނގޭ ހަމަ އެހެން ވާނެކަން. އެހެންވީމަ އެއީ 100% ގެރެންޓީ އޮންނަ އެއްޗެއް ނޫނޭ ހަމަ މި WHO ވެސް އެބަ ވެކްސިނަކީ. އެހެންވީމަ އެހެން އަދި ނެތިދިޔަސް އަނެއްކާ އެމީހުން ވޮލަންޓިއާ ކޮށް ހަމަ ސީދާ ހަމަ ލިޔުމުގަ ސޮއިކޮށްގެން އައިސް ޓަކާނު އަތުން އެ ވެކްސިން ބޭނުން ކުރި ގިނަ މީހުން ރަނގަޅުވެފައި އިނގޭތޯ ތިބޭނީ. މާނަ އޮތީ މުޅި ވައިރަންޓުތައް މުޅި ދުނިޔޭގެ އަދި މި ގައުމުގަ މި އުޅެނީ ނޭނގެ ގޮތް ނޭނގޭ ފާޑެއްގެ ވައިރަންޓުތަކެއް މި ހަމަ ކަތުރު ފަންޏަށްތުރެން ގޮސް. ގަބޫލެއް ނުކުރާ. ނުކުރާނެ، ނުކުރާނެ. އޮހޮ، އަހަރުމެންނަކަށް ރިޝްވަތު ހިފާ މީހުން ނޫން. އަހަރުމެން ތިހެން ނުހިފާނެ. މިހާރު އެކަމަ. މިހާރު އެގޮތް މި ތި އެންމެން ބާކަން. އަހަރުމެން މިކާލެކަމަށް މި ބަނގްލަދޭޝް ވެސް ހިނގައްޖާމެ. ގޮސްގެން ތިގަނޑު ގަތީ އަހަރުމެން އައީ. އައީ. އަހަރެމެން މިދިޔަ ކުރިން ބޮޑެތި ވަޒީފާތައް ދޫކޮށްފަ ދޯ؟ ވަޒީފާ ދޫކޮށް. އެހެމަ މި ހަދަން ޖެހޭ ގޮތަކީ އަވަހަށް ކަމާބެހޭ ފަރާތާ ހަވާލު ކުރީ މި. އަޅުގަނޑު ކީއްކުރަންތަ؟ މީ އެސިސްޓެންޓް އޭޑީކޭ ގެންދަން ޖެހޭ. މީ ކުރުގެ ވެށިން އަޅުގަނޑު. ކުރުގެ ވެށިން. ކުރުގެ ވެށިން. އެހެންވީމަ މިފަހަރު ތަކާނު ދެން މިކަން ނިންމޭނީ އިންޓަރނޭޝަނަލް ޓްރިބިއުނަލް. އެހެންތޯ؟ އެހެމަ، ވާފިރު ހިނގާ އަވަހަށް ގޮވައިގެން ދަމާ. ހިނގާ ދަމާ. ދެމުން ގެންދޭ، ދެމުން ގެންދޭ. ދެމުން ގެންދޭ، ދެމުން ގެންދޭ. ޓަކާނު ވިސްނާލަބަ. ތިބޭފުޅުން އެނގޭ ޓަކާނު ހަމަ ކުރީގަސް ހަމަ ނުލާހިކު ރަނގަޅު ވެކްސިންތަކެއް ނޫންދޯ ހަމަ ހެދެމުން ގެންދިޔަ ލޯސަންތަކާ އެއްޗެހި. މިފަހަރު މިއުޅެނީ ހަމަ މި ޕެންޑެމިކަށް ހަމަ ރަނގަޅު ވެކްސިނެއް ތައްޔާރު ކުރެވޭތޯ. ޓަކާނު ގައިމު އުފެއްދި ނަމަ ހަމަ މި ކާމިޔާބު ވެސް ވާނެކަން ޓަކާނަށް ޔަގީން. ތިބޭފުޅުންނަށް ވެސް ހަމަ ޔަގީން ކުރެވޭނެ، އެހެން ނޫންތޯ؟ ޓަކާނަށް އަޅެ އެއް ފުރުސަތު އަޅެ ދެއްވުން ކީއްވާނެ؟ ހެޔޮ ނުވާނެ އަޅެ. އެ ބޭފުޅުން ދަންނަވާ ތިހެން ހައްދަވާށޭ. ޕްލީޒް. އަޅެ އާދޭސް ކޮށްފަ މި ދެންނެވީ. ބަތާނަ. ބަކުރާ! ބަކުރާ! އަޅެ މި މަހުގެ ބިލުވެސް އެހާ ބޮޑު. ކަލޭ ތި ލާރި ޖަހާ މެޝިނެއްތަ؟ ނޭނގެ. ކަރަންޓު ޖަހާ ބަލާލަންތަ؟ ކުރީމަވެސް ބިލްތައް އެހާ ބޮޑު. ކަރަންޓު އިސްރާފް ކުރާތި. ކަލޭ ފެންޖަގު ޖައްސާފަ މުޅި ގޭގަ ހުރިއްޔާ ހުރި އޭސީއެއް ޖައްސާފަ ތިއޮންނަނީ ބޮޑު ރަޖާ އަޅައިގެން. ބިލް ބޮޑުވީމަ ދެން ކިޔާނެ ބިލް ބޮޑޭ، ބިލް ބޮޑޭ، ހިދުމަތެއް ނުލިބޭ. އަޅެ ބައިވަރެއް ލިބެނީތަ؟ ނޫން ދެ. މަންޖެއަށް ހޮޓުވެދާނެތީވެ. ކަރަންޓު ހަރަދު ކުޑަކުރުމަށް ކަރަންޓު އިޤްތިޞާދު ކުރައްވާ. އަދި މިހާރު މީޓަރަށް އަރާވަރު އަމިއްލައަށް އެޕުން ކަލްކިއުލޭޓް ކޮށްލައްވާ. އެކުވެރިކަން ބަދަހިވެގެން ދާ ވަގުތު. ކުރީގެ ހަނދާންތައް އާކޮށްލެވޭ ވަގުތު. އެންމެން އެކީ އުފާ ފާޅު ކުރާއިރު މި ރޯދަ މަހު އެންމެ މީރު ކާނާޔާ އެކީ ކޮކާކޯލާ. އެކުވެރިކަމުގެ މީރު ރަހަ.